కేవలం 2,70,000 మంచి వ్యాగనర్ అయితే మన ముందుకి సేల్ కి అయితే వచ్చింది. ఫ్రెండ్స్, వెల్కమ్ టు శ్రీ కేఎంఎల్ కార్స్. నేను మీ శ్రీనివాస్. ఫ్రెండ్స్, ఈ రోజు ఈ కారు మన దగ్గరికి సేల్ కి అయితే వచ్చింది. ఇది మారుతి వ్యాగనర్ 2016 రిజిస్ట్రేషన్, 2016 మ్యానుఫ్యాక్చర్, 2017 రిజిస్ట్రేషన్. పెట్రోల్ మాన్యువల్ కారు, విఎక్స్ఐ వేరియంట్. ఇది రన్నింగ్ కిలోమీటర్స్ వచ్చేసి 1,11,000 కిలోమీటర్లు అయితే తిరిగింది. కారుకు టైర్లు వచ్చేసి మీకు ఒక 60%, 70% అయితే టైర్లు అయితే ఉన్నాయి ఈ కార్ కి. ఇప్పుడు అలాగే మీరు ఇంటీరియర్ అది చూసుకుంటే 4 పవర్ విండోస్ అయితే ఉన్నాయి. మీకు సీట్ కవర్స్ కూడా నీట్ గానే ఉన్నాయండి కార్ కి. అలాగే బ్యాక్ సైడ్ చూసుకుంటే బ్యాక్ సైడ్ కూడా సీట్ కవర్స్ కూడా పర్వాలేదు, నీట్ గానే ఉన్నాయి. అవుట్ సైడ్ కూడా మీరు పెద్దగా ఏం చేయించుకోవాల్సింది అయితే ఏమీ లేదండి కార్ కి. దీని ప్రైస్ కస్టమర్ 2,70,000 అయితే ఎక్స్పెక్ట్ చేస్తున్నారు. ఇంకా కొద్దిగా నెగోషియబుల్ అయితే ఉంటుంది కారు. మీరు వచ్చి కారు చూసుకున్న తర్వాత, ఈ కారు విశాఖపట్నం సిటీలోని మురళీనగర్ దగ్గరలో ఉంది. ఇంట్రెస్ట్ ఉన్న వాళ్ళు డిస్ప్లే మీద కనిపించే ఆ నెంబర్కి అయితే కాల్ చేయండి. థ్యాంక్ యూ.